দর্শক, আসসালামু আলাইকুম। সিলেট ভিউ সরাসরি সম্প্রচারে আপনারারে স্বাগতম জানাইরাম। আমরা আছি সিলেটর একটা রাস্তাত। আমরা আসলে আপনারারে আজকে দেখাইমু যে কোন গরুটা কত দাম। আচ্ছা ভাই, গরুটা কোন জাগার? গরু সোনাতুলা নামারগাঁওর। নামারগাঁও। জি। আচ্ছা, গরুটার দাম কত চাইরা? গরুর দাম চাইরাম 2 লাখ 20। 2 লাখ 20। একবারে কম কত বেচবা? একবারে কম বেচমু 2 লাখ। 2 লাখ। আচ্ছা, গরুর এই যে ওজন কতটুকু অইবো? মাংসের ওজন আনুমানিক? 6 মন অইবো। হ্যাঁ? 6 মন। 6 মন। জি। দর্শক, আমরা আপনারারে দেখাইলাম যে একটা কালা গরু, এটার ওজন অইবো গিয়া আপনার যে 6 মনর মতো। আর এই গরুর দাম চাইছিল আমার ভাইয়ে 2 লাখ 20। আমরা একটা ছোট গরু দেখছি, ওটার দাম একটু জিজ্ঞাসা করবো। চাচা, গরু কোন জাগার? দিলগাঁওর, বাজার নগাঁও। কত কইরা দাম? 85। 85। একবারে কম কত বেচবা? কম 70। ওজন আছে কত? ওজন 2.5 মন। 2.5 মন। দর্শক, যে আর একটা কালা গরু আমরা আপনারারে দেখাইছি যে চাচায় 2.5 মন ওজনর গরু, দাম চাইরা 85 হাজার টেকা, কিছু কম অইলে তাইন বেচবা। এমনকি গরুটা সিলেটর লোকাল, সিলেট সদর উপজেলার গরু। আমরা আছি সিলেট নগরীর সিলেট সুনামগঞ্জ সড়কো, যে রোড আছে, ও রোডো। আর আমরা আপনারারে দেখাইরাম যে আজকে কুরবানি ঈদর আর মাত্র 2 দিন বাকি আছে, মানে কালকের দিন পরেউ যে ও কুরবানির ঈদ। আর আজকে ওটার লাগি যে সিলেটর সদর উপজেলা থাকি বিভিন্ন গরু হাটো লইয়া যাওয়ার। আমরা যে আর একটা গরু দেখলাম যে, আমরাও দেখলাম যে আর একটা ভাইয়ে একটা গরু লইয়া আইরা, আমরা ভাইর গেছে। ও ভাই, দাম কত চাইরা গরু? হ্যাঁ? 1 লাখ 5। 1 লাখ 5। কম কত অইলে বেচবা? 5 হাজার কম অইলে বেচি দিমু। আপনারা দেখলা যে ওখানে একটা লাল গরু, তাইন দাম চাইরা যে 1 লাখ 5, তাইন 1 লাখ টেকা অইলে বেচি লাইবা। তো আমরা আসলে আপনারারে আজকে দেখাইমু যে সিলেট শহরর যে আসলে গরু আছে, যে গরুর দাম কিলা, কিংবা কোন গরুর কত কিলা মাংস অইবো, কিলা ওজন অইবো, কিংবা কোন জাগার গরু, এগুলা আমরা দেখাইমু। আমরা দেখলাম যে একটা গরু, আপনার নি গরু? কত দাম চাইরা বাবা? 1.5 লাখ, 1.5 লাখ চাইয়ার। কত? 1.5 লাখ চাইয়ার। কম কত বেচবা? কম 1 লাখ 30 অইলে বেচিলিমু। ওজন কতখান? ওজন 3 মন। কোন জাগার গরুটা? গরুটা উমাইরগাঁও, উমাইরগাঁও। উমাইরগাঁও। আপনারা দেখলা যে 1.5 লাখ টেকা একটা গরুর দাম চাওয়া অইছে, ওজন অইছে গিয়া 3 মন ওজনর। গরুটা অইছে গিয়া যে সদর উপজেলা উমাইরগাঁওর গরু। আমরার ক্যামেরার সামনে আরো আপনারা দেখতা পাররা যে আরো তিন চাইরটা গরু, আর খালি দুমছেও খালি গরুন খালি বাজারো গিয়া ঢুকের, খালি বাজারো গিয়া ঢুকের। আমরা অন টাইম, ও ভাই, গরুর দামটা কত চাইরা? 1 লাখ। 1 লাখ। ওটার দাম? আপনার গরুর দাম কত চাইরা? 1 লাখ 30। 1 লাখ 30। কম কত, কম কত বেচবা? 1 লাখ 25। 1 লাখ 25। চাচা, আপনার গরুর দাম কত চাইরা? এই এগুলোই। এগুলোই। আপনার গরুর দাম কত চাইরা? 1 লাখ 10। 1 লাখ 10। জি। আমরা দেখলাম যে আসলে তিন চাইরটা গরু তারা লইয়া যাইরা, যে কোনোটার দাম অইলো গিয়া 1 লাখ 30, 1 লাখ 10। আমরা আছি অখন সিলেট নগরীর যে ব্যস্ততম যে সড়ক, সিলেট সুনামগঞ্জ সড়ক, ও সড়ক থাকি আপনারারে সরাসরি সম্প্রচার করলাম যে আসলে কোন গরুটার কত দাম এবং কত ওজন, যাতে আপনারা কিনতে একটু সুবিধা অয় কিংবা একটা ধারণা আপনারা নিতা পারইন। আমরা আরেকটা গরু দেখছি, চাচার লগে মাতমু। চাচা, গরুর দাম কত চাইরা বাবা? 1 লাখ 80। 1 লাখ 80। কম কত বেচবা? কম 1.5 লাখে বেচবো। ভাই, গরুর দাম কত চাইরা? 1 লাখ 40। 1 লাখ 40। ভাই, আপনার এটার দাম কত? ভাই, 1 লাখ 70। দুইটা গরু আমরা দেখলাম, একটা দাম চাইরা যে 1.40 আর একটা দাম চাইরা যে 1 লাখ 70। আমরা আপনারারে আজকে দেখানির চেষ্টা করমু যে আসলে ভাই, গরুটা কোন জাগা? বাসিক বাজারি ভাই। বাসিক বাজারি। দাম কত চাইরা? দাম 70, 80 ওলা ওর। ওটার দাম। ওজন কত? আপনি দাম ওজন ধরো 2.5 মণ অইব। আপনি দাম কত চাইরা? আমি তো কইছি 31। 31। জি। 70, 80 দাম ওর। হয়। মানে কম কত হইলে দিতে পারবা? ধরো, 1 অইলে ছাড়ি দিলাম আর কি। আচ্ছা, আচ্ছা। আপনারা দেখলা যে ভাইর লগে কথা কইলাম যে মাসুক বাজারর গরু। ভাই, গরুর দাম কত চাইরা এটা? 1 লাখ 45। চাচা, আপনার এগুর দাম কত চাইরা? 65, 65। 65। নিচে নামা। ভাই, আপনার এগুর দাম কত চাইরা? 65 ভাই। ভাই, আপনার গরুর এটার দাম কত চাইরা? 80 হাজার। 80 হাজার। জি। ভাই, দাম কত চাইরা গরুটার? 1,20,000 চাইরাম ভাই। কোন জাগার গরু? কামাল বাজারর। আর কম কত অইলে বেচবা? 1 কইলে ছাড়ি দিমু। চাচা, দাম কত চাইরা বা? দাম 1,30 চাইরাম। 1? 1,30। 1,30। জি। আচ্ছা বাবা। ভাই, আপনার এটার দাম কত চাইরা? 1,10। 1,10। আর দর্শক, আপনারা দেখলা যে আমরা আপনারারে বাক্কা কয়টা গরু দেখাইলাম, দেখাইলাম, এমনকি গরু কিন্তু দামও আপনারারে জানানির চেষ্টা করলাম, আমরাও হুনলাম, আপনারারে হুনানির চেষ্টা করলাম দাম। কারণ আমরা এই লাইভটা দিলাম যে যারা আজকে গরু কিনবা, তারা যাতে এই যে গরু কিনা দিয়া কোনো ধরনের বিভ্রান্ত না অইন, কিংবা এই যে গরুর দামটা একটু জানিয়া গেলা, ওটার লাগি আমরা এই লাইভটা আজকে এখন দেওয়া। ভাই, এটার দাম কত চাইরা? ভাই, 90। 90। জি। ভাই, আপনার গরুটার দাম কত চাইরা? কত চাইরা দাম? 110 চাইয়ার। ভাই, আপনার এটার দাম কত চাইরা? 85, 85। আপনার এটার দাম কত চাইরা? ওই চাইরাম ভাই, 90। আপনার এটার দাম কত চাইরা? কত চাইরা দাম? 1,20,000। 1,20,000। ভাই, আপনার এটা? 1,10,000। 1,10,000। ভাই, এটা ছাগল অকলর দাম কিলা? তো আগর লাখান ভাই, 15-16 হাজার করি গড় আপনার। গড় 15-16 হাজার করি। আচ্ছা। আমরা দেখাইলে এখন কয়টা ছাগলও আছে, আমরা যে বাজারো লইয়া যাওয়া অর। 15-16 হাজার টেকা করি করি গড় হিসাব। ভাই, একটা মাতির দামটা চাইরা কত? ভাই, দাম চাইরা কত গরুর? 20। 20। আপনার একটু দাম কত চাইরা? আমরা তো 20 চাইরাম ভাই। 1,20,000। 1,20,000। বড় ভাই, দাম কত চাইরা? জি ভাই। দাম কত চাইরা? চাইরাম 1,20,000। 1,20,000। জি। ভাই, আপনার এটার দাম কত চাইরা? 1,10,000। ভাই, আপনার কিন্তু দাম কত চাইরা? ভাই, দুইটা 1.5 লাখ। 1.5 লাখ দুইটা। চাচা, আপনার এটার দাম কত? 1 লাখ, 1 লাখ। 1 লাখ। ভাই, আপনার গরুর দাম কত চাইরা? 1.5 লাখ। 1.5 লাখ। ভাই, আপনার এটা? 80,000। 80,000। ভাই, আপনার এটার দাম কত চাইরা? 2 লাখ। 2 লাখ। তো দর্শক, আমরা আপনারারে আসলে বিভিন্ন দামর গরু দেখানির চেষ্টা করলাম, দেখলা, দামও হুনলা। চাচা, আপনার এই যে বিশালর দাম কত চাইরা? 1.5 লাখ চাইয়ার, দাম করা 90,000, তো 90,000 মাল নি। 1.5 লাখ চাইরা, 90,000 দাম। দাম করা। আপনি কত পাইলে বেচবা? আমি বেচমু 1,35,000 পাইলে। 1,35,000। ওজন কতখান আছে? কয় মণ মাংস অইবো? ওজন তো 4 মণ, 4 মণ মাংস অইবো। 4 মণ। 4 মণ অইবো। 4 মণ মাংস, ওই গরুর দাম চাইরা কত? 1.5 লাখ। 1.5 লাখ টাকা। আচ্ছা, দেখি, আসসালামু আলাইকুম। কোন জায়গার গরুটা? শুকুর বাজার, ও শুকুর বাজার। ও ভাই, এটা কত করি দাম চাইরা? ভাই, 20,500। দুইটা নি? না একটা? Piece, piece. Piece, piece, 20,500। জি। আপনারা কয়টা ছাগলর দামও আপনারারে দেখানির চেষ্টা করলাম যে ভাইয়ে 20,500 করি চাইরা। আমরা আসলে আজকের যে ব্যতিক্রমী একটা লাইভ দিলাম, যাতে আপনারা আসলে গরুর দাম কিছুটা জানতা পারইন। আমরা যারা, ও ভাই, এটার দাম কত চাইরা? দাম তো চাইরাম 50। 50,000। ভাই, এটার দাম কত চাইরা? ভাই, তো 1.5 লাখ চাইরাম বা। 1.5 লাখ কম অই আমার কত বেচবা? কম তো 1,30 কম ভাই। 1 লাখ 30-র কমে বেচতা নায়? ভাই, গরু ইটা অইলো গিয়া 1,30,000 দাম চাইরাম। একবারে মনত করউক্কা, 1 লাখ টেকা যদি পাই, তাইলে গরু ইটা বেচিলিমু। বুঝছইন? আপনারার চ্যানেলর নাম কিতা? দর্শক, আমরা আপনারারে দেখাইলাম যে আসলে আমরা আছি অখন এই যে সিলেট সুনামগঞ্জ সড়কো। আপনারারে দেখানির চেষ্টা করলাম যে আসলে কোন গরুর কত দাম, ওটা দেখানির চেষ্টা করলাম। আমরা দেখলাম যে আরো কিছু গরু আইরা, আমরা তারার দাম জানার চেষ্টা করবো। ভাই, কত চাইরা দাম জোড়া? জোড়া তো চাইরাম 1.5 লাখ। 1.5 লাখ। আপনার এটার দাম কত চাইরা ভাই? 75। জি? 75। 75। ভাই, দাম চাইরা কত? 1,10 ভাই। 1? 1,10। 1,10। কম কত অইলে বেচিলিবা? কম 90 অইলে বেচিলিমু। ভাই, দাম চাইরা কত? 1,10। 1 লাখ 10। জি। ভাই, আপনার এই দাম চাইরা কত? 1 লাখ 20। 1 লাখ 20। জি, জি, জি। কত অইলে বেচবা? 1 লাখ, 1 লাখ। ভাই, চাচা, আপনার এটার দাম চাইরা কত? আচ্ছা, এটার দাম কত চাই এখন? 1 লাখ, 1 লাখ। দর্শক, আমরা আসলে আপনারারে দেখানোর চেষ্টা করলাম আসলে বিভিন্ন দামর গরু। এই যে আজকে আমরা দেখলাম যে রাস্তাবাদি বিভিন্ন হাটো গরু লইয়া যাওয়া অর, মানে গরুর বাজারো গরু লইয়া যাওয়া অর। আর আমরা আছি এখন সিলেট সুনামগঞ্জ সড়কর আখালিঘাট এলাকাত। অন থাকি আপনারারে আমরা এই যে সরাসরি সম্প্রচার করাইরাম, লাইভর মাধ্যমে আমরা আপনারারে গরুর দাম, কোন গরুর দাম কত, এটা আমরা আপনারারে জানানির চেষ্টা করলাম। আমরা দেখলাম যে আসলে আজকে প্রচুর গরু দেখা যার রাস্তাত, এবং এই সব কয়টা গরু কিন্তু আস্তে আস্তে কোনো না কোনো হাটো যাইব, যে কোনো একটা গরুর বাজারো যাইব, হাটো যাইব। দর্শক, অখনকুর যে লাইভটা আর আমরা যে ক্যাপশনটা দিছিলাম যে সিলেটে গরুর দাম কত, আসলে আমরা আপনারারে বাক্কা কয়েকটা গরুর দাম হুনাইছি কিংবা আপনারাও হুনছইন। আর অখনকুর লাইভ এখন শেষ করলাম। পরবর্তীতে আবারও কোনো না কোনো লাইভো আপনারার লগে সংযুক্ত অইমু। তত সময় আপনারা বালা থাকইন, সুস্থ থাকইন। আল্লাহ হাফিজ।